Lived the happiest creatures the world has ever known. The troll. Gotcha. What's your plan? Rescue everyone and make it home safe. We did it! I feel that hot blood in my body when it drops. Ooh, I can't take my eyes off of it. Moving so phenomenally. The room unlocked the way we rock it. So don't stop. Fight me with your hokey pokey kung fu. Dola. This is Master Yip Man. Kindle but Kung Yi see. The truth is, there are other kinds of trolls. Whoa, really? They're different in ways you can't even imagine. We're all trolls. Differences don't matter. I'm gonna unite the six strings and destroy all music, except for rock! We have to unite all the trolls to stop rock from destroying all music. We're coming with you. Let's go save the world! Yeah! Shall we? 제가 정말 매일 대선하고 서울시장 19분 농단 같은 것도 조금만 좀 빼주시면. 대선 나가서 TV 토론하면 이런 기분일까 싶네요. 대선이라는 표현을 과감하게. 무조건 대통령을 한번 해먹어야죠. 말을 좀 순화해서. 국민들이 똑똑해지면 저 같은 사람은 아주 골아파지기 마련이니까요. 정부가 안심하라고 할 때는 뭔가 캔디는 게 있는 겁니다. 맞아? 말이 똥처럼 나와. 내 관략근 조절이 안 돼. 엑스포 개최하면 경제 좋아진다고 했었거든요. 개구라니. 솔직한 게 죄입니다, 여러분! 빈집에 사뿐사뿐 들어가 주인 몰래 침투작전 펼치는 CIA 요원들 서프라이즈. 갱월주의 방해는 요원 JJ에게 맡겨라. I'm gonna search your apartment. Camera set up. 자, 선수 입장. 뻔한 클리셰 외치려던 찰나. Oh, she's back. 지갑을 놓고 간 주인이 다시 집으로 컴백하고. Tomorrow, 설상가상 눈치 엿바꿔 먹은 강아지는 JJ 요원 맛 아이스크림 맛보기 서비스 중. Oh, she's in the room. 과연 인형인 듯 아닌 듯하는 이 괴짜 스파이의 정체는? Wait, 안녕하세요, 여러분의 영화 큐레이터 오성진입니다. 오늘 제가 소개해드릴 영화는 정예고 1순위 문제적 요원과 감찰대상 1호 꼬마 숙녀의 우정을 그린 코믹 액션물인데요. 웃다가 근 손실감, 영화 마이 스파이. 지금 바로 만나보시죠. Hit me, baby, one more time. 마동석만큼이나 위협적인 덩치에 자랑하는 근육 돼지 CIA 요원 JJ. 하지만
very heroic. Thanks, boss. Now I'm being sarcastic. The mission wasn't just to stop a sale, JJ. The goal was to find out what they knew so we could take the rest of the network down. But that's kind of difficult now, seeing that you killed everyone. We have nothing. 센스 능력치는 타고나지 못한 탓에 억울하게도 바로 실직 위기. 그때 그런 그에게 찾아온 실수 만회의 찬스. For years he's worked hand in hand with his brother David. David didn't want his brother to have the nuclear plans and hid them. Enraged, Victor killed him. Dangerous. 핵무기 설계도를 노리는 해류나 형을 잡기 위해 동생 가족을 감시하라는 미션인데요. Dead brother's wife moved back to the U.S. Her level of involvement is unclear. Until we capture Marquez, it's best that we keep an eye on her. This is your last shot. 그러나. It's her daughter Sophie, 9 years old, just started fourth grade at Oak Tree Charter. Yeah, I could definitely take her. 아이고 두야. 현장 경험이 전무한 해커 바비가 미션을 잘 해결할 수 있을지 걱정입니다. I'll show you. Come on, it couldn't hurt to show me a few things, huh? Just in case. Oh. 아니나 다를까. We got a bogey. The duck under camera. Oh, this is not good. 작전을 제대로 펼쳐보기도 전 꼬마 숙녀 소피에게 정체를 딱 들킨 이들. I don't think she's bratty. Hey, how'd you get in here? Okay, she has a camera. She might be streaming. Are you guys CIA? 과연 요원 JJ의 선택은? Right, you're blown. Kill her. Make it look like an accident. Wow, still recording. That came off way worse than I meant. I was kidding. It was a joke, right? I'll tell you what. I'll show my mom this video, or we can cut a deal. 그렇게 결코 만만치 않은 꼬마 협박범 소피를 상대하게 된 요원 JJ. Whoa, are you okay? 겉으론 싫은 티를 팍팍 내지만 츤데레가 체질인지 은근히 소피를 챙기는데요. 그런데 I was thinking since you can't take me to parents and special friends day tomorrow at school, maybe JJ could take me. He just sits around all day watching TVs. 협상 꿈남의 요구 사항은 날로 늘어가고. This is my special friend JJ. 요원 JJ가 소피의 죽은 아빠를 대신 아이들 앞에 발표자로 나섭니다. Professionally, I'm exploring my options right now. Unemployed. She's so weird. Why would you bring him? 그러던 중 상처받을 소피가 걱정된 그는 김의 신분까지 노출하게 되는데요. Truth is, who now works for secret operations for a U.S. intelligence agency that may or may not be the CIA. 어느새 요원의 카리스마는 망각. 애들한테 맞고 다니는 순둥이로 상상치 못한 갭 차이를 자랑합니다. 이러려고 만든 근육이 아닐 텐데. 입이 쓴 지 얼마인가. I was thinking about being a spy too. Look, kid. You're just not the spy type. I was thinking of asking Bobby anyway. She seems more like the brains of the operation, whereas you're more the brawn. What are you calling brawn? 소피의 장래 희망에 커다란 변화가 생기고 요원 JJ는 아이의 꿈을 포기시키기 위해 만만치 않은 퀘스트를 투척하는데요. You want me to talk my way into some stranger's apartment? Do you know how dangerous that is? You don't have a problem walking into my apartment. I only need 5 minutes. 아니, 이 친화력 무엇? 이 구역의 인싸 오브 인싸인 소피, 가볍게 미션 클리어. Is that clear? 게다가 All right, here we go. JJ, I admire all of your tattoos. 거짓말 탐지기도 무용지물인 아이의 뛰어난 말재간. Tell me if someone's lying. 이만하면 JJ의 최연소 파트너로도 손색이 없겠다는 생각이 들던 찰나.
기다리고 기다리던 악당 빅터가 조카 앞에 그 모습을 마침내 드러냅니다. Sit down. Hung-mugi 설계도가 여기 숨겨져 있었군요. 이 와중에 똥손 존재감 과시하는 해커 바비. 뒷수줍은 역시나 요원 제이지의 몫입니다. 숨겨왔던 나의 수줍은 싸움 실력 보여줄게. You're starting to piss me off. Then let's make this quick. No, no, JJ! 과연 레온과 마틸다를 잇는 아저씨 JJ와 소녀 소피의 최강 케미는 계속될 수 있을까요? What is he doing? This looks like the wedding at the end of Shrek. 영화 첫 키스만 50번째, 겟스마트 등 모든 장르의 웃음을 버무리는 코미디 특허 감독 피터 시걸의 신작인 이 영화는 최강 마블 제작진이 대거 참여, 독보적인 액션 시퀀스를 자랑했을 뿐만 아니라 스파이와 감시 대상이라는 신박한 관계 대통합을 통해 차별화된 스파이물을 탄생시켰습니다. Asking you to love her. It's the saddest movie ever. 지질이 궁상맛부터 있어빌리티한 액션맛까지 모두 장착했다. 이번 영화를 통해 매력 자판기임을 제대로 입증한 배우 데이브 바티스타. 사실 그 하면 Yes! I have single-handedly vanquished the beast! MCU 속 헤비급 피지컬 자랑하는 개그 캐릭터 드렉스를 떠올리는 것이 당연지사. 더 거슬러 올라가 전직 프로레슬러 시절 그가 종종 브레이크 댄스로 무대를 뒤집어 놓았다는 것은 꿀잼 TMI인데요. 아까운 재능을 서클 소냐. 이번 영화에서 그는 인싸춤을 맹연습, 출력 오류된 코믹 댄스를 선보였습니다. Are you having a stroke? 한편 극중 소피 역을 맡은 아역 배우 클로에 콜맨 역시 To get past me, to you. Oh, move! 당돌하고 귀여운 모습으로 아빠 미소를 짓게 만들었는데요. Being popular can be a real time suck. Have fun, kid. 2월 첩보 여원과 스파이 찜쪄 먹는 초딩의 특별한 우정 이야기. 영화 My Spy는 PTV에서 지금 바로 감상하실 수 있습니다. 안녕하세요. 영화 전문 기자 주광철입니다. 오늘 무비빅스타의 주인공은 영화 초미의 관심사의 남현우 감독과 함께합니다. TV 시청자 여러분, 안녕하세요. 저는 초미의 관심사 감독 남현우입니다. 이거 한번 듣고 싶었습니다. 이태원에서 블루라는 이름으로 활동 중인 순덕. 어느 날. 미친 거 아니야? 동생도 있는 집에서? 뭐야? 성격 차이로 떨어져 살던 엄마가 순덕의 집에 들이닥치는데요. 짝이 나타나서 왜 난리야? 지금 너무 난리야. 그녀가 전한 소식은. 유리 잡아야 돼. 가게세 들고 튀었어. 빨리 막내가 엄마의 가게세와 순덕의 비상금을 들고 튀었다는 사실. 두 사람은 괘씸한 막내를 잡기 위해 단 하루 의기투합해 이태원을 누비기 시작합니다. 가족 맞아요? 가족은 다 같아야 하니? 그러나 다른 성격을 가진 엄마와 순덕은 사사건건 부딪히기 일쑤. 넌 밥 먹는 것보다 가출을 더 많이 했어. 알아? 밥이나 해줬어? 극과 극 모녀의 예측 불허 추격전은 어떻게 끝날까요? 유리 어딨어? 영화 초미의 관심사입니다. 영화 연출은 물론이고 이 각색에도 참여를 하셨는데 이 남현우 감독과 초미의 관심사라는 작품을 어떻게 만나게 되는지 그 시작점이 궁금하네요. 어느 날 영화 제작사에서 연락이 왔습니다. 그 아티스트 치타라는 분의 음악으로 영화를
기획하고 있다. 미팅 한번 하고 싶다고 연락이 왔어. 미팅을 갔는데 편견에 관한 음악 영화라는 키워드가 너무 마음에 들어가지고 하고 싶다라는 생각이 들었고 거기서 이제 주민수 선배님께서 합류하시면서 이제 춤에 관심사에 진정한 만남이 시작됐습니다. 아, 우리 엄마도 안 때리는데. 아, 먼저 피어납니다. 피어납니다. 그리고 치타 씨의 경우에는 이 남연호 감독 연인으로 잘 알려져 있는데요. 특히나 이번 작품이 연기로서는 처음으로 알고 있는데 좀 현장에서 어떠셨는지도 궁금합니다. 처음이라 되게 낯설었을 텐데 자기 세상인 것처럼 굉장히 즐기더라고요. 그게 김민영 배우의 어떤 장점이라고 생각이 들고 순간을 되게 믿고 그냥 거침없이 뭔가 하는 성향인 것 같아요. 거기 이리 와봐. 네? 경험이 없다 보니까 오히려 연기 연출하는데 되게 흡수를 빨리 해서 좋았고 어쨌든 결과적으로는 잘 해내줘서 감사한 생각이 듭니다. 지금 잘 만나고 계시죠? 네, 서로 네, 작업적으로도 그렇고 서로 좋은 영향을 끼치고 있습니다. 그리고 또 이 작품 속에서 이태원 다이아몬드라고 하는 별명으로 불리는 이 조민수 배우는 정말 설명이 필요 없는 대배우라고 할 수가 있겠는데요. 조민수 배우와 함께하며 아, 정말 대단하다, 놀랍다라고 느끼신 지점이 있으실까요? 말씀하신 대로 모든 면에서 설명이 필요 없을 만큼 제가 현장에서 하루하루 후배로서 배우고 있었거든요. 가장 놀랬던 거는 한 번은 선배님 자리에 대본이 이렇게 펼쳐져 있었는데 캐릭터 분석으로 말 그대로 뭐 너덜너덜 빽빽하게 하다라는 단어가 딱 맞을 정도로 그렇게 하시더라고요. 그래서 반성하게 됐습니다. 아 그리고 정말 조민수 배우의 그 연기 변신이 정말 놀라웠던 생각이 드는데요. 그래서 순덕이라고는 하지 마. 넌 엄마라고 하지 마라. 어떻게 보면 날라리 엄마 같으면서도 귀여운 모습도 굉장히 인상적이었는데 특히나 조민수 배우가 가지고 있는 이 고유의 카리스마도 잘 가지고 있으면서 정말 의외의 모습을 보여준다는 생각이 들어서 이 조민수 배우와 함께 작품을 만드시면서 어떤 얘기를 나누셨는지도 궁금합니다. 일단 캐릭터에 대해서 굉장히 많은 얘기를 나눴는데 그중에서 가장 기억에 남는 게 딸 같은 엄마, 엄마 같은 딸 이런 컨셉으로 가면 어떨까라는 말씀을 해주셨고 유호적인 네 아빠 밑으로 돼 있으니까 그렇게 생각을 해보니까 이 인물이 굉장히 풍성해진다라는 생각이 들었어요. 그래서 그 이야기를 중심으로 이야기를 완성했습니다. 특히나 그 경찰서에서 옛날에 조금 친했던 오빠로 보이는 이 정만식 배우를 만나는 장면인데 여기 우두머리 누구야? 우리 엄마 옛날 별명이 이태원 다이아몬드. 사실은 정만식 배우가 한참 더 어리시잖아요. 예. 그런데 이제 오빠라고 하는 설정이 너무 잘 어울려서 예. 그 경찰서 안에서의 장면들이 굉장히 재밌었던 것 같아요. 네, 네. 그래서 저희도 처음에 이렇게 나이 차이가 나는데 그렇죠. 오빠로 나와도 되느냐. 현장에서 딱 카메라 보니까 되더라고요. 보셨다니까 버릇이 없네. 정만식 배우는 그 역할에 대해서는 어떻게 생각하셨던가요? 평소 되게 강렬한 그쵸? 역할을 네. 많이 하셔가지고 오히려 되게 즐겁게 임하시더라고요. 이런 거 해보고 싶었다고. 네. 순둥순둥한 거 해보고 싶었다고. 네. 또 영화 제목이 초미의 관심사이다 보니까 또 드리고 싶은 질문인데요. 감독님 현재 초미의 관심사가 무엇인지? 아무래도 코로나가 네. 진짜 하루빨리 사라져서 이웃들과 함께 행복하게 보내는 날이 왔으면 좋겠습니다. 저 그거 해도 되나요? 덕분에 챌린지 해도 될까요? 아, 네. 아, 지금 예, 하셔도 됩니다. 네, 제가 SNS를 안 해가지고 네, 의료진 분들께 감사한 마음으로 정말 감사드립니다. 지목도 해야 되잖아요. 그 뭐 스태프나 뭐 네. 이 제작진 혹은 네. 뭐 배우분들 중에서 누군가를 지목하셔도 정만식 선배님과 존경하는 홍준호 감독님 해외에도 이 운동이 이 챌린지가 퍼졌으면 좋겠다라는 마음으로 브래드 피트 선배님께 지목합니다. 꼭 하셔야 됩니다. 아 그럼 감독님께서 꼽으시는 이 초미의 관심사의 명장면 무엇일까요? 순덕이 어쩔 수 없이
가이드 녹음을 해야 되는 장면인데 엄마가 계속 가이드 녹음을 이어가는 순덕이 마음에 들지 않아서 이해할 수 없어서 서로 티격태격하는 장면이 있는데 너는 뭐 이딴 데서 노래를 하냐? 어? 엄마! 왜? 나 여기 일하는 데야. 극과 극 모녀의 모습이 잘 담겨져 있는 것 같아서 이 장면을 뽑았습니다. 네, 이번 순서는 주토피아 순서인데요. 남녀노 감독에 대한 첫 번째 키워드 주시죠. 남녀노 감독님의 첫 번째 장편 영화죠. 자기야, 나 왜 찍었니? 아니요, 안 찍었는데요? 경찰서 가야 되겠다. 이 영화 분장은 연극 다크라이프의 트랜스젠더 역으로 캐스팅된 배우 송준의 심리 변화를 따라가는 작품인데요. 이 작품에서 뭐 주연, 감독, 1인 2역을 소화하신 것은 물론이고요. 서울 독립영화제를 비롯해서 수상복도 많으셨죠. 지금 생각해보면 이 남녀노 감독에게 정말 남다른 의미로 남아있는 작품일 것 같은데 어떠신가요? 제가 영화의 길을 걸어가는데 되게 막막했거든요. 제가 학교 졸업하고 프로필 돌리고 오디션 보고 저는 저의 재능으로는 이게 한 10년도 더 넘게 걸릴 것 같다라는 판단이 서서 무모하게 도전했던 영화인데 촬영할 때도 그렇고 그 이후에도 되게 행복하다라는 생각이 들었어요. 그래서 이렇게도 영화의 길을 걸어갈 수 있겠구나라는 생각이 들어서 새로운 길을 제시해 준 영화라고 생각합니다. 뭐? 동생을 바라보는 형 송준의 시선을 통해서 당시로서는 되게 좀 예민한 소재를 다뤘다는 평가를 받기도 했었는데요. 그럼에도 그 이야기를 하고 싶었던 이유가 무엇이었을까 궁금해지더라고요. 사회적 학습에 대해서 좀 얘기하고 싶었어요. 너 그 사람들 이해도 못한다며. 어? 왜 정신병이야? 환경의 문제를 정신병이라고? 내가 말한 게 진짜 내 생각인가를 말하고 싶었고 송준 같은 경우는 예술가로서 소수자를 이해해야 좋은 예술가라는 어떤 사회적 학습이 있었던 것 같고 자기 생각과 마주하게 됐을 때 어떤 괴리감? 그걸 표현했던 것 같고 너 한 번만 더 하면 죽여버린다고 했지? 형을 무시해! 형을 무시해! 그런 것 같아요. 우리나라는 뭔가 시에도 답이 있고 꼭 정답을 이렇게 내려야 되는 나라, 교육이 그런 것 같아서 그거를 조금 이렇게 꼬집고 싶었습니다. 누가 찾아오신 것 같은데? 나 지금 분장했잖아요. 손 떨지 마. 그런 말 하지 마. 옆에만 들어오면 안 되지! 또 이렇게 감독과 배우를 병행하면서 작품 활동을 이어가는 것이 쉽지 않을 것 같다는 생각이 드는데 그럼에도 영화 분장에서 이 감독 남현우가 배우 남현우로부터 끌어내고 싶었던 것은 무엇일까? 궁금해졌거든요. 그때 당시에 만약에 감독 남현우가 배우 남현우에게 영상 편지를 한번 보내보겠습니다. 오늘 준비를 굉장히 많이 해오셨어요. 네, 좀 새롭게 하고 싶어서. 네. 배우 남현우야, 너를 믿는 한 사람이 있으니까 그냥 연기에 대한 갈증 마음껏 해소하길 바란다. 그리고 너에게 끌어내고 싶은 거는 그냥 극을 끌고 갈 수 있다라는 거를 보여주고 싶어. 죄송합니다. 지금 코로나가 싹 달아난 것 같아요. 네. 빨리 다음 키워드를. 편집 잘 부탁드립니다. 다음 화면 주시죠. 직접 연출을 맡았던 영화 분장에서 송준 역은 물론이고요. 부산행에서는 이 성경과 수환이 터널을 힘없이 걸어갈 때 반대쪽 편에서 이 마지막에 지켜보던 군인 역이셨고요. 생존자 접근정! 막하고 무슨... 또 챔피언의 김팀장 등 꽤 많은 영화에서 활약해 오셨는데요. 야! 울어! 야, 김팀장, 네가 그래, 가. 그런데 이 하고 싶은 연기를 하기 위해서 감독이 됐다라는 얘기가 있던데 사실인가요? 예, 사실입니다.
그렇게 계속 조단협을 하면서 좀 계속 뭔가 안에서 요동치더라고요. 더 그걸 끌고 가고 싶다라는 생각이 들어가지고 기회가 오지 않으니까 그냥 제가 저를 캐스팅했습니다. 아. 근데 사실 저는 이 남연호 감독님을 알게 된 그 시기가 바로 그 이동구 감독의 가시꽃이라는 네. 작품이었는데요. 안녕하세요. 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 혹시 안녕하세요. 교회 다니세요? 이성공입니다. 어? 우리 초면 아니죠? 여기 근처 사시나 봐요. 그 작품이 그 당시에 독립영화계에서는 굉장히 화제를 불러일으킨 작품이었는데 가시꽃이라는 작품이 BTV에서 서비스되고 있기 네. 때문에 많은 분들이 보시면 좋을 것 같습니다. 네. 많이 봐주세요. 현재 뭐 남연호 감독님에게 이 감독과 배우의 역할, 그 경계가 정해져 있다는 생각은 들지 않는데요. 그럼에도 좀 어느 쪽 비중을 더 살려보고 싶다. 그런 정도의 생각은 하지 않으실까? 저는 연출하는 이유도 아까 네. 말씀드렸듯이 연기하고 싶어서이기 때문에 저는 배우... 로서 연기를 정말 많이 하고 싶습니다. 아 그럼 배우로서 앞으로 좀 도전해보고 싶은 뭐 캐릭터나 장르 있으신가요? 뭐 예를 들면 파이트클럽의 브래드 피트 같이 거침없는 역할도 해보고 싶고. It's only after we've lost everything that we're free to do anything. First you have to know, not fear. Know that someday you're gonna die. 머신이스트의 크리스찬 베일 같이 음울한 연기도 해보고 싶고. I'm so. Tired. Everyone gets insomnia now and then. I haven't slept in a year. Here, I'll play a song and you dance. I have to sing goofy in order to sing. Like, I have to sing stupid. Okay? Okay. 블루 발렌타인의 라이언 고슬링처럼 좀 이렇게 일상적인 연기도 하고 싶고 변화하는 배우로 남고 싶습니다. 네, 저희 무비익스타에서는 마지막으로 대놓고 PR 할 수 있는 시간을 드리는데요. 단 제한 시간이 13초에 불과하고요. BTV라서 13초. 아, 그렇죠. 네. 알파벳 대문자 B, 13입니다. 네. 자, 그럼 제한 시간 안에 초미의 관심사를 어필해 주시죠. 하나, 둘, 셋, 시작. 여러분, 진짜 한번 상상해 보세요. 조민수 배우님과 치타 김은영 배우님이 모녀로 만났습니다. 이야, 이 그림. 이걸로 됐습니다. 오늘 소개해드린 남연호 감독의 작품들은 BTV에서 확인하시고요. BTV 많은 시청 바랍니다. 파이팅. 나만의 인생 영화를 찾아야되는 당신을 위해 미처 몰랐던 불후의 명작을 만나고픈 당신을 위해 BTV가 엄선한 영화를 취향대로 매치시켜드립니다. 오직 당신만을 위한 영화 매칭 무비빅 매치. 안녕하세요, 오상진입니다. 안녕하세요, 주성철입니다. 네, 오늘 무비빅 매치의 주제는 어디 갈래 챌린지, TV로 떠나는 방구석 여행입니다. 아무데나 가고 싶지만 아무데도 쉽게 떠나기 힘든 요즘 방구석 일렬에서 여행을 즐길 수 있는 영화 두 편을 준비했습니다. 먼저 제가 매치시켜드릴 영화는요. 12살 소년 소녀가 꿈꾸는 낙원으로의 초대 영화 문라이즈 킹덤입니다. 이에 맞서 제가 매치시켜드릴 영화는요. 내 안에 잠들어있던 여행 호르몬을 뽐뿌시키는 영화 로스트 인 파리입니다. 그럼 지금부터 에어런 커플이 만들어낸 사랑의 왕국 영화 문라이즈 킹덤부터 함께하시죠. 영화 문라이즈 킹덤 찾아줘. 1956년 미국 한 스카우트 캠프장에서 샘이라는 소년이 실종됩니다. 한편 섬 반대편 마을에선 수지라는 소녀가 사라지죠. 그들이 발견된 곳은 마을 근처의 작은 섬 뉴 펜잔스. 사실 1년 전 여름 발표에서 만난 샘과 수지는 What kind of bird are you? I'm a sparrow. She's a dove. No, I said. What kind of bird are you? I'm a raven. 첫눈에 사랑에 빠진 사이. 펜팔로 서로에 대한 마음을 키워오다. 결국 사랑의 도피행각을 벌인 건데요. I'm not sure exactly. I've got an escape taxi scout. Over. In other words, Susie's missing too. Go find her. 이를 알리 없는 어른들은
둘의 행방을 찾기 위해 동분서주하고 Use the orienteering and pathfinding skills that you've been practicing all summer. Let's find our man, bring him safely back to camp. 마침 샘을 찾던 카키 스카우트 대원들과 함께 있던 두 사람이 마주치게 되죠. Do not cross this stick. You're doomed, Shikoski. 하지만 만만치 않은 샘과 수지의 반격에 36개의 줄행랑을 선택한 대원들. This is our land! Yes, it is! 이제 누구의 간섭도 받지 않게 된 두 사람은 그들만의 왕국에서 자유를 만끽합니다. 그 사이 Why can't you control your scout? Oh, whoa, whoa! What I'm getting at is this. I think I know where they're going. 포위망을 좁혀오는 어른들. We're in love. We just want to be together. What's wrong with that? 소년 소녀는 그들의 세상을 지킬 수 있을까요? I admit we knew we'd get in trouble, but something also happened, which we didn't do on purpose. 영화 Moonrise Kingdom입니다. Baby, I'm dying. I'm sick as a dog. 네, 이 영화 Moonrise Kingdom은 로열 테넌바움. You don't look so sick, Dad. Thank you. Oh, oh. Brandon, what's going on? I don't know. I guess the train's lost. 다즐링 주식회사, 그랜드 부다페스트 호텔 등을 만든 웨스 앤더슨 감독의 2012년 작품인데요. 사실 웨스 앤더슨 감독하면 먼지 날리는 촬영장에서도 언제나 수트를 고집하는 영화계의 대표 패셔니스타죠. 이번 작품도 그런 그의 독특하면서도 확고한 스타일이 잘 살아있는 작품이라고 하겠습니다. 네, 그렇습니다. 감독은 감각적이고도 섬세한 미장센으로 그 시절 소년 소녀의 로맨스를 완성시켰는데요. 바로 이 점이 영화 문라이즈 킹덤의 매치 포인트라 할 수 있겠습니다. 웨스 앤더슨 감독은 2007년 작품 다즐링 주식회사를 제작할 때부터 이 영화 문라이즈 킹덤에 대한 아이디어를 떠올렸다고 하는데요. Are you followed? I doubt it. Good. 자신의 어린 시절을 회상하며 그 시대의 로맨스를 보여주기 위해 1965년에 뉴 펜잔스라는 가상의 공간을 탄생시켰다고 하죠. 때문에 영화 속에는 파스텔톤의 아기자기하고 동화적인 공간들이 눈에 많이 띄는데요. 극 초반 등장하는 수지의 집이 대표적인 예죠. 이외에도 손가락으로 다이얼을 돌리는 전화기, 카세트 플레이어, 각진 자동차, 보이스카우트 캠프까지 아날로그에 대한 향수들로 가득합니다. 이 1960년대의 향수를 완벽하게 재현하기 위해서 감독이 제작진을 들들 볶았다고 하더라고요. 극중 등장하는 카키 스카우트의 유니폼을 재현하기 위해 그 시절 보이스카우트 유니폼의 단추, 양말까지 연구하는가 하면 스카우트 캠프를 만들기 위해 뉴 햄프셔의 텐트 스미스라는 복고풍 텐트 전문 회사를 찾아서 1965년형의 텐트를 새로 제작할 정도였다고 합니다. 이렇게 그 시대의 색감과 디테일을 잘 재현해낸 덕분에 배우들은 더욱 자신의 역할에 몰입할 수 있었죠. 90년대 보이스카우트 소품이 필요했다면 저희 집에 연락하셨어야 돼요. 제가 보이스카우트였습니다. 아, 네. 저는 아람단이었습니다. 아람단이군요. 누리단, 한별단 계속 이어가셨나요? 아람단만 했습니다. 그 시절 파란 티와 청바지를 매일 입고 다니셨군요. 아무튼 영화를 보다가 제 어린 시절도 막 떠오르고 그랬어요. 그렇죠. 극중 등장하는 다양한 소품 중에 가장 또 눈에 띄는 것이 있었습니다. 그것은 바로 지도인데요. 보이스카우트인 샘이 품고 다니는 지도는 작은 섬 안에서 도피행각을 벌이던 두 사람이 결국 달이 떠오르는 자신들만의 왕국을 발견토록 하는 중요한 소품입니다. 지도는 웨스 앤더슨 영화 속에 늘 의미심장하게 등장하는 물건이기도 하죠. Could I please see a list of all the people who've checked out this book in the past year? 그렇습니다. 그의 대표작 맥스군 사랑에 빠지다의 미국판 DVD에서는 주인공의 행동 반경을 그린 지도를 부록으로 제공하고 Monsieur Gustav H. The painting known as Boy with Apple. Wow. By Johannes van Heutel. I can't believe it. The younger. What? Which gave us both so much pleasure. 그랜드 부다페스트 호텔에서 제로는 영화를 숨겨놓은 장소를 표시한 메모를 여자친구 아가사에게 건네기도 하는데요.
이처럼 웨스 앤더스 감독은 영화에서 지도를 어른들은 모르는 소년과 소녀의 모험, 그리고 성장의 상징물로 적절히 사용하고 있습니다. 한편 영화 문라이즈 킹덤은 어마무시한 배우 라인업으로도 눈길을 끌고 있는데요. Hello, this is Captain Sharp. Over. 영원한 존 맥클레인 형사, 브루스 윌리스가 따뜻하고 자상한 성격의 경찰, 샤프 소장. Nobody's going anywhere. 연기는 물론 감독으로도 활약 중인 에드워드 노튼이 소심하면서도 책임감 강한 스카우트 55사단 앤드워드로 새로운 모습을 선보였죠. The two of you will never see each other again. 여기에 웨스 앤더슨 사단의 대표 배우 빌 머레이와 파고, 쓰리 빌보드의 명배우 프랜시스 맥도먼드까지 헐리우드 간판 스타들의 색다른 캐릭터 연기도 영화의 재미를 더했습니다. 하지만 무엇보다도 연기 경험이 거의 없는 어린 배우들의 연기가 더 놀라웠죠. 특히 사랑의 도피 끝에 도착한 해변에서 두 사람이 커플 댄스를 추는 장면은 이 영화의 하이라이트를 장식했는데요. 소금만 입은 채 샹송 반주에 맞춰 춤을 추다 느닷없이 던지는 발칙하고 당돌한 고백이 인상적이었습니다. I got sand in my mouth. Can you French kiss? I think so. Is there any secret to it? The tongue is touching each other. Okay, let's try it. 제가 12살 때는 네, 남녀 7세 부동석이라는 이유로 맞습니다. 네. 깜짝 놀랐어요. 어우, 저는 어떻습니까? 예전에 그 기억나세요? 첫사랑 때 사랑은 기시죠? 예, BTV 잘 보고 있다고? 하필 또 BTV를 보더라고요. 탁월한 선택이시네요. We'll have to swing by her grave too. 이처럼 어디로 튈지 모르는 캐릭터들은 웨스 앤더슨 감독의 디테일한 연출과 만나 눈을 뗄 수 없는 재미를 선사하죠. 화면 중앙을 기점으로 완벽한 색과 구도를 대칭시킨다던가 수평 또는 수직으로 정확하고 안정적으로 움직이는 카메라 워킹까지 극중 개성 넘치는 별난 캐릭터들과 잘 어우러지며 이 야단법석 코미디의 분위기와 정서를 효과적으로 잘 보여주었습니다. 어른보다 더 어른스러운 아이들의 사랑이 꽃피는 랜선 캠핑 영화 문라이즈 킹덤 꼭 한번 감상해 보시길 바랍니다. 이번에 제가 매치시켜드릴 영화는요, 사랑의 도시 파리로 떠나는 유쾌한 여행 영화 로스트 인 파리입니다. 영화 로스트 인 파리 찾아줘. It's from my aunt Martha. Dear Fiona. 과거 댄서였던 자유분방한 이모 마르타로부터 온 편지 한 장에 Fiona, help. 덜컥 눈보라 휘날리는 캐나다에서 낭만의 도시 파리로 날아간 피오나. Martha, not forget. Oh, sorry. 그런데 어찌된 일인지 이모 마르타의 행방이 묘연합니다. Photo? Okay. 이참에 파리의 정취라도 느껴보려던 그녀. 엉뚱하게도 샌느강에 빠지는 바람에 빈털터리가 되고 말죠. I don't have anywhere to go. C'est un chouette repas. 한편, 우연히 피오나의 백팩을 주운 노숙자 돔은 그 길로 흥청망청 그녀의 돈을 써대는데요. Hey, I have the same sweater. 우연인지 인연인지 식당에서 만난 두 사람. 잠시 후 내막을 알게 된 피오나는 화를 내지만 봄은 그녀가 싫지만은 않은 눈치. 결국 마르타 이모를 찾기 위해 장례식장까지 동행하게 된 봄과 피오나. I have a sweater. Tiens, j'ai trouvé ça dans une poubelle. I saw you were dead. 그렇다면 피오나의 이모는 어디에 있는 걸까요?
영화 로스트 인 파리입니다. 이 영화 로스트 인 파리는 2009년 사고로 다리를 잃은 아내와 기억을 잃은 남편이 춤을 추는 독특한 러브스토리의 영화 룸바를 발표한 바 있는 도미니크 아벨과 피오나 고든 감독의 2017년 작품인데요. 알고 보니 영화의 연출을 맡은 두 감독이 실제 부부 사이라고 합니다. 또 영화 룸바에 이어 이번 작품에도 남녀 주인공으로 출연을 하고 있죠. 네, 맞습니다. 영화는 실제 이 두 사람이 1980년 파리에서 만나 실제 겪었던 이야기를 영화로 만든 것이라고 하는데요. 그 덕분에 영화는 파리를 배경으로 한 영화들 중에서 가장 독특하고 이색적인 로맨틱 코미디로 완성될 수 있었습니다. 이 점이 바로 영화 로스트 인 파리의 매치 포인트를 하겠습니다. 네, 이 영화의 가장 큰 장점은 파리의 사랑스러움을 표현해낸 다채로운 색감이 아닐까 싶습니다. 전작 룸바에서도 옐로우와 레드, 민트와 블루 컬러를 활용, 미술 작품을 보는 듯한 색감을 구현해낸 두 감독은 이번엔 파리를 배경으로 그린과 레드, 옐로우와 블루 계열의 컬러를 이용, 파리의 낭만적인 정취를 더욱 강조했습니다. 뿐만 아니라 영화에서는 세련되고 친숙한 파리의 대표적 명소들을 만나볼 수가 있는데요. 좋았어? 오케이. 너무도 유명한 에펠탑과 파리 자유의 여신상이 있는 신유성. Le port de la cravate est obligatoire, monsieur. 선상 레스토랑 바토 막심과 같은 관광 명소들이 연달아 배경으로 등장. 보는 이의 여행 본능을 자극시키기도 했죠. 또 아늑한 분위기로 사랑받는 카페 리노. 세느강 위를 지나다니는 유람선. 파리 라막딘트가에 위치한 빨래방까지. 파리지행들의 일상이 펼쳐지는 공간도 함께 담아냈습니다. 그런데 이 영화가 파리를 배경으로 한 여타의 로맨스 영화와 다르게 느껴지는 부분은 바로 독특한 캐릭터 설정에 있습니다. 녹색 옷과 빨간 배낭을 맨 채 어딘가 어리숙하게 행동하는 피오나와 강가에서 노숙자로 살아가는 돔의 모습은 우리가 생각하는 파리 배경 로맨스물에 등장하는 주인공의 틀을 완전히 깨버리는 선택이었죠. 아, bonjour Martha. Comment? Allez-vous? 또 자유를 억압하는 요양원에 가기 싫어 요양보호사로부터 도망치는 피오나의 이모 마르타 역시 독특한 인물임에는 틀림없죠. 이렇듯 영화는 어딘가 빈틈인 인물들을 통해 삶의 진정한 자유로움과 아름다움을 보여주고 있는데요. 이에 대해 피오나 역을 연기한 피오나 고든 감독은 인생이 우리가 원하는 대로 흘러가는 것이 아니라 인생이 원하는 대로 흘러간다는 걸 보여주고 싶었다는 명언을 남기기도 했습니다. You? Qu'est-ce que tu fous là? 이 영화의 매력은 또 있습니다. 바로 현대 영화에서는 거의 사라지다시피한 슬래스틱 코미디를 곳곳에 배치했다는 점이죠. 평온하던 피오나의 사무실 문이 열리며 눈폭풍이 몰아치는 극 초반 장면. 낚싯바늘에 딸려가 버린 음식을 쫓아가는 봄의 웃지 못할 사투. 에펠탑에서 벌어지는 돔과 피오나의 아슬아슬한 몸개그까지 러닝타임 랜에 등장하는 슬랩스틱은 영화의 분위기를 더욱 유쾌하게 만들었습니다. 아, 오랜만에 보니까 네. 추억 돋더라고요. 저는 미스터 빈을 보는 줄 알았어요. 예. 정말 재밌더라고요. 미스터 빈도 그렇지만 저는 개인적으로 총알 탄 사나이. 예, 그다음에 어네스트 감옥에 가다 시리즈 같은 거. 여기 딱 가는데 걸레 자루 밟아서 맞고 여기를 갔는데 딱 짚었는데 뜨거운 술 앞에 있냐. 해서 손을 씻으러 갔는데 뜨거운 물이 나와. 약간. 그리고 이제 무언가를 타고 가는데 파인애플이 이제 남성의 주요 부위로 이렇게 팍 맞고 이런 연결류면 예전에 정말 많이 봤는데 그렇죠. 한때 조금 식상하다 느끼기도 했지만 오랜만에 보니까 반갑더라고요. 맞습니다. 여기에 이 부부의 영화에 빠지지 않고 등장하는 춤과 노래도 인상적인데요. Vous voulez danser avec moi? Well, thank you, but I... 극중 우연히 선상 레스토랑에서 만난 피오나와 돔은 탱고 음악에 맞춰 커플 댄스를 멋지게 소화해내는데요. 완벽한 호흡으로 춤을 추는 장면에서 역시 부부는 부부구나 싶었습니다.
정말 손발이 딱딱 맞는 그런 부부, 뭐 운명적인 커플이 아닌가 싶은데요. 그래서 이 두 사람은 인터뷰를 보니까 시나리오를 쓸 때 그런 다툼을 미연에 방지하기 위해서 같은 지붕 아래 살지만 이메일로 의견을 교환한다고 하더라고요. 약간 특이하신 분들이라 이분들의 삶을 좀 관찰 예능으로 한 것 같았으면 맞습니다. 예, 부러우면 미우세 약간 이런 한편 이 영화에는 2017년도에 타계한 프랑스의 명배우 엠마누엘 리바가 자유로운 영혼 마르타로 등장하고 있는데요. 쿠쿠, c'est moi, Anne. 칸 영화제에서 황금 종려상을 수상했던 작품 아무르로 큰 주목을 받았던 그녀는 마르타. 유작이 된 로스트 인 파리에서 옛 연인과 만나 신발 댄스를 추는 연기로 오랫도록 기억될 명장면을 완성시켰습니다. 너와 내가 함께하는 좌충우돌 어드벤처 트립 영화 로스트 인 파리 꼭 한번 감상해 보시기 바랍니다. 네, 오늘 어디 갈래 챌린지 TV로 떠나는 방구석 여행이라는 주제로 두 편의 영화를 만나봤습니다. 끝으로 로맨스 성지 대만으로 경유 없이 떠날 수 있는 달달한 영화 두 편을 믹스앤매치 해드리겠습니다. 먼저 제가 믹스앤매치 시켜드릴 영화는요. 대만발 로커의 진정한 후계자, 나의 청춘은 너의 것입니다. 어린 시절부터 동네 친구인 전교 1등 팡위커와 전교 꼴찌 린린. 어쩌다 보니 이 두 사람은 같은 대학, 같은 학과에 입학하는데요. 그때부터 꽃남 외모 커밍아웃하며 린린에게 다가서는 팡위커. 처음엔 동네 친구일 뿐이라던 린린도 어느새 묘한 설렘을 느끼기 시작하죠. 하지만 늘 그렇듯 강력한 연적 예루팅이 등장하자 方宇可是你. 조금씩 어긋나버리는 두 사람의 관계. 과연 팡위커의 하트는 누가 쟁취하게 될까요? 영화 나의 청춘은 너의 것입니다. 2008년 말할 수 없는 비밀. 2016년 나의 소녀시대. 2019년 장난스러운 키스로 이어지는 청춘 로코를 통해서 대만은 첫사랑 영화 맛집으로 자리매김했는데요. 그 정통 후계자가 바로 나의 청춘은 너의 것입니다. 영화 나의 소녀시대, 장난스러운 키스의 왕대륙부터 영화 청설의 펑위엔까지 이 대만 로코의 계보를 보면요. 얼굴 천재들의 활약이 두드러지는 걸 알 수 있는데요. 이번 영화에서도 어김없이 팡위커로 매력을 뽐낸 송일용이 등장했죠. 아시아의 얼굴 천재로도 불리는 그는 갈 곳은 많아도 갈 수는 없는 요즘 관객들의 지친 마음을 얼굴로 달래주며 아시아 첫사랑으로 뜨거운 호응을 얻고 있습니다. 연애 본능 충전할 새콤달콤 로맨스 일대기 영화 나의 청춘은 너의 것 꼭 한번 감상해 보시길 바랍니다. 다음으로 제가 믹스앤매치 해드릴 영화는요. 첫사랑 신드롬을 일으킨 대만판 건축학 개론 영화 그 시절 우리가 좋아했던 소녀입니다. 虽然沈佳宜国中已经跟我同班了三年，但好学生跟坏学生之间的距离，并没有因此有任何的改变。 1994년 대만 장화시 서로 싸우느라 바쁜 혈기왕성 17세 커징턴과 교내 원픽 엄친 딸 션자이. 메다커버는站起来. 그러던 어느 날 뜻밖의 사건을 계기로 들은 친구가 되고 조금씩 가까워지기 시작합니다. 하지만 션자이를 좋아하면서도 고백 타이밍 한번 영 못 맞추는 커징텅. 기회가 올 때마다 뻥뻥 걷어 차이기 바쁜데요. 도대체 언제쯤 이 둘의 사랑은 이루어지게 될까요? 영화 그 시절 우리가 좋아했던 소녀입니다.
90년대 대만 청춘들의 첫사랑 이야기를 담은 이 영화는 구파도 감독 본인의 경험을 담은 책을 원작으로 하고 있는데요. 바로 본인의 이야기이기 때문에 감독은 실제 자신의 모교에서 촬영했고요. 자신의 본명인 커징턴과 실제 첫사랑의 이름인 현자이까지 그대로 썼다고 합니다. 快点啊, 今天大日子哎. 에, 你想让新娘子等你一个人啊? 더 소름 돋는 것은 영화 속 결혼식이 2005년인데 실제 첫사랑 또한 2005년 결혼했다는 사실. 아시아 전역에 설렘주의보 발령했던 청춘 멜로 끝판왕, 영화 그 시절 우리가 좋아했던 소녀. 꼭 한번 감상해 보시기 바랍니다. 네, 오늘의 무비매치, 어디 갈래 챌린지, TV로 떠나는 방구석 여행이라는 주제로 두 편의 영화를 만나보았습니다. 어린 시절로 떠나는 추억여행의 재미, 영화 문라이즈 킹덤. 무작정 떠나는 낭만여행의 묘미, 로스트 인 파리. 여러분의 취향대로 골라서 지금 BTV에서 감상하세요. 오늘은 BTV에 있는 금주의 추천작 중 핫한 신작 3편을 소개해드리겠습니다. 여학생 한 명을 둘러싸고 험악한 분위기를 만드는 아이들. She's the one. Grab her. 너네 양의 취니? 심지어 I'm gonna cut all of your hair since you got lice anyway. 여학생의 자존심마저 거침없이 잘라버리는 녀석들. 그런데 그때 혜성처럼 날아와 벌처럼 쏘는 키다리 아니 아담한 아저씨 등장. Oh, you want some too? 나쁜 짓 일삼는 녀석들 타도에는 어른의 따스한 터치 가자. 1대1로 찾아가는 서비스에 불량 학생 전원 퇴치 클리어. 오로지 맨몸으로 무협 역사의 한 획을 그어온 외골수 사범의 인생 대단원. 영화 연문 4 더 파이널입니다. 영춘권에 통달한 1인자 연문. 그런 그를 정신 못 차리게 흔드는 존재가 있었으니 바로 인생 내리막길 골라 걷는 금지옥엽 아들 엽정. 네封是 엽정의 퇴학서. 우리 못办法再留 엽정在这里 读书. 학교마저 내버린 강력한 사춘기에 학업을 이어갈 방법은 미국 유학뿐인데요. 不知个封入校的介绍信，中环总管办好咗未？佢想过嚟好耐。 치맛바람 못지않은 도복바람. 망설임 없이 샌프란시스코로 날아간 팔불출 아빠 연문.我们旧金山的唐人街向来有一个规矩，就是所有的武馆不教洋人武术。你的徒弟李小龙不仅教洋，上面用英文显示着中华武术。 그런데 어째 험악해지는 분위기? 그래서 教洋人, 有没有问题呢? 看来是有歧途必有歧视啊。 바라는 건 추천서 하나뿐이건만 이어지는 건 자존심 스크래치뿐. 김선생, 보고发现这个肿瘤属于恶性. 이거 아마 정해도 설상가상. 아들 문제로 까맣게 타들어간 가슴에는 암세포까지 무단 침입 상태. 과연 연문은 천방지축 아들내미를 무사히 유학길에 오르게 만들 수 있을까? 그 시절 모두의 우상이었던 남자의 마지막 액션 피날레. 영화 연문 4 더 파이널입니다. 해그머니나 서로 물고 빠는 이 커플의 첫 만남은? Oh my god! No, I'm gonna get help. I get help. 교통사고 덕에 여자친구 개탄 스틸만. But I need to do something. 그에겐 납득이 저리 가는 연애 코치 에반이 있었으니. Sorry. What are you doing? I gotta hit you with the car so you come up with the thing. 현실 남자 사람 친구들의 위험천만한 연애 조작이 궁금하다면 영화 N번째 이별 중입니다. I was just gonna ask, today's your last day, right? Sure is. Well, we're really gonna miss you. I think you're the best bartender in the whole city. Hello. 연애 경험이 전무한 물리학 천재 스티먼. 그런 그에게 어느 날 Hey, you forgot your... 할렐루야! 여신 데비가 강림하는데요. It's pretty important. No, none of this other stuff is, but I just figured something out.
No, I don't know what any of that stuff is, but it looks pretty cool. Really? Yeah. 하지만 행복 연애도 잠시. We should break up. I'm gonna go. 스틸먼이 여친 데비에게 뻥 차이고 맙니다. 그러나 좌절 금물. But I'm not giving up. Nothing focuses your mind like a broken heart. It's gonna be different. It's a time machine. 여친의 마음 되돌리기 위해 돈에 풀 가동한 스틸먼. We really did travel through time. 천재는 계획이 다 있구나. 데비와의 데이트 중 자신이 실수했던 부분을 찾아 고쳐나가기 시작하는 스틸먼. You saw the way she looked at me. What are you doing? I want to see that again. Man, if we're gonna make this work, you're gonna need to get into some shit, some messy party. shit. Party, so what? You wanna go home? 그녀를 절대 화나게 해서는 안 된다는 일념하에 천년의 질투도 잘 참아냅니다. We did it. I'm getting us out of here. 그런데 여친 데비가 점점 유머를 공허함에 사로잡히고. Stillman, do you think it's strange that we never fight? No. No, I think it's awesome that we get along so well. I don't know. Maybe there's just something wrong with me. 두 사람의 연애는 흔들리기 시작하는데요. 과연 그의 연애 새로 고침 작전은 데비의 마음을 돌릴 수 있을까요? Don't time travel away. Stay with me here in this perfectly imperfect moment. 영화 N번째 이별 중입니다. The time is the one. It's time for you to relax. 순식간에 벌어진. Sounds like quite an extreme accident. Yeah, it's more like a death, really. 과연 누구의 소행? So you killed someone? No, it was the gravity that killed him. 겉모습은 번지르르, 속은 냉혈이. 이 젠틀한 신사들의 정체는? Buddy, dealt with that. 영화 젠틀맨입니다. Should you try and undermine me, or should you attempt to threaten my position again, I will be forced to accept your call to arms. Do you understand? 유럽 마약 시장을 장악한 범죄 조직의 보스, 미키 피어스. 그가 막대한 부를 축적할 수 있었던 건 영국 귀족들의 뒷받침이 컸습니다. 그들의 땅을 빌려서 비밀리에 대마초를 대량 생산해왔던 거죠. 하지만 이젠 마약왕으로서의 인생을 모두 청산하기로 마음먹은 미키. Look, we both know growing is only 50% of the business. I need your European connections. 그는 미국의 억만장자 매튜에게 비밀 농장을 공개하고 매각 흥정에 돌입하는데요. 200 million gross PA, 100 million net. Bottom line is I'll sell it to you for. 미키의 은퇴 소식에 또 다른 야망꾼이 접근합니다. Hey, you again out of the game. 바로 중국 삼합회의 2인자 드라이 아이. Gosh. 마약 제국의 군침을 흘리며 협상을 제안해 오지만 I would like you to consider an offer. I am not for sale. 미키는 이를 단칼에 거절하죠. 그러던 어느 날 그의 비밀 농장 중 한 곳이 정체모를 괴한들의 침입을 받게 됩니다. Reject Dry Eye's offer. Does one of my farms get raided? 게다가 돈 냄새를 맡은 사립 탐정 플래처까지 끼어들면서 It's warming up now, isn't it? Bang, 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 bang. 사건은 새로운 국면으로 접어드는데. I'm gonna take your walk. If you smell smoke, it's because there's a fire. So you're gonna have to stamp that out quickly. 과연 얽히고 설킨 이들의 운명은 어디로 향하게 될까요? 마약 정글을 둘러싼 무법자들의 품격 있는 범죄 액션. 영화 젠틀맨입니다. I got this feeling inside my bones. It goes electric wavy when I turn it on. 최신 영화와 해외 드라마를 즐기는 가장 편리한 방법, 프리미어 월정액. 지금 바로 BTV에서 이용해 보세요.